딸꾹질. 딸꾹, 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 딸꾹. 딸꾹질을 1000번이나 계속하면 죽는다는 말이 있는데 그건 물론 거짓말이야. 딸꾹질을 계속한다고 죽지는 않아. 그래도 어서 멎었으면 좋겠지? 딸꾹질을 멎는 방법은 엄청나게 많아. 딸꾹질은 어느 순간 저절로 멎어. 딸꾹질이 조금이라도 빨리 멎으려면 이렇게 해봐. 이렇게 깜짝 놀라는 거야. 혀 위에 설탕을 조금 올려놓고 가만히 있어봐. 그릇에 물을 담아 그릇 이곳저곳에 입을 대고 쭉, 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 쭉 들이마시는 거지. 여기, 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 여기. 다른 방법이 또 있는지 엄마한테 물어봐서 이곳에 써넣어봐. 당연히 그림도 그려야겠지?